అంటే యూజువల్‌గా పిల్లల్లో పెద్ద సౌండ్స్ అయితే ఉండకూడదు. పెద్ద సౌండ్స్ ఉన్నాయి అంటే అవి డెఫినెట్‌లీ మటికి అబ్నార్మల్. యూజువల్‌గా ఏంటంటే మనకి వచ్చే సౌండ్స్ ఈ స్వాలోయింగ్ అప్పుడు ఎప్పుడైతే వాళ్ళు స్వాలో చేస్తారో ఆర్ ఎప్పుడైతే కొంత ఏంటంటే పిల్లలందరికీ కూడా కొద్దిగా గ్యాస్ట్రో ఈసోఫేజియల్ రిఫ్లక్స్ అని ఉంటుంది. అంటే తాగిన పాలు కొద్దిగా పైకి వస్తూ ఉంటాయి. ఆ పైకి అవడం వల్ల మనకి కామన్‌గా మనం మటికి చూస్తూనే ఉంటాం. ఏంటంటే వాళ్ళు వాంతులు అన్నది మటికి చేసుకుంటారు. కొద్ది పాలు అయితే బయటికి మటికి తీస్తూ ఉంటారు. సో వాటి వల్ల కొద్దిగా వాళ్ళకి సౌండ్ అన్నది కొద్దిగా ఉరుకు అన్నది వస్తూ ఉంటుందన్నమాట. కొంతమంది పిల్లలకి వాయిస్ బాక్స్ ఎక్కడైతే లారింగ్స్ ఉంటుందో ఆ లారింగ్స్ దగ్గర కొద్దిగా ఫ్లాపీగా ఉంటాయి, అంటే లూజ్గా ఉంటాయి అన్నమాట. ఆ లూజ్గా ఉండడం వల్ల కూడా వాళ్ళు అప్పుడప్పుడు కొద్దిగా స్వాలోయింగ్ అప్పుడు కొద్దిగా సౌండ్ వస్తూ ఉంటుంది.